与我，与我，与我相公，还与我小书童。 对对对。 坐上俺老太婆个船，到临安去噻。 相公，可别再登上去呀。 那，人家个船难过，俺老太婆个船是笃笃定定再登上。 快让我上船。 那，侬一个出家之人，啊，对一个读书相公做什么？ 我是托他带封书信到临安去的。 哦，原来是带封书信啊！这位小仙姑不说心里话，我倒要让她急一急。 相公，快把船撑过来呀！ 不要紧，不要紧。 让我上船。 哎，我老汉开船有一个规矩。 什么规矩呀？ 先让我喝了几口老酒。 啊，还要喝酒呀？哎呀，相公，哎呀，哎呀，相公。啊，好好好，那你快点喝吧。 喝了半壶酒，让你好饮酒。哎呀， 相公，酒也喝了，快让我上船吧。 那，侬好像是女贞观里个仙姑嘛。 正是，相公怎么知道？ 喏，俺老太婆到女贞观去烧香，伊话有个小仙姑长得眉清目秀，聪明伶俐，搿能诗会画，讨人喜欢。我想想看看嘛，哎，大概就是侬啦。 相公，快上船吧。 哎，先让我点一支香，拜个护身符噻。 啊，哪里有香啊？ 那到城里去买。 买？哎呀，相公，哎呀，相公，相公，相公。 你看，你看，你看，急得侬汗也来了，眼泪水也来了。好好好，待我擦脱一下，拜个护身符，保佑我小仙姑顺顺当当的载上读书相公。 相公，快上船吧！ 哎呀，错了，开船喽！ 哎呀，相公，船浪还没解开呢。 哎呀，被你吹昏头啦！ 哎呀，哎呀，相公，哎呀，哎呀，相公，相公！ 错了，开船喽！仙姑啊，请问芳龄几化啊？ 19。 19？哎呀，19要人救，不吉利，不吉利！ 哎呀，哎呀，相公，相公，啊，去年18，明年20。 好聪明哦！ 哎呀，哎呀，相公快看，前面是相公树啊，相公。 小仙姑啊，我帮你载到前面那条船，你借我多少银子啊？ 3钱。 3钱。 哦，6钱，6钱。 6钱？太少。 哎呀，相公，那你究竟要多少呢？ 我至少要2两。 哎呀，相公，我一共只有1两9。 哎，九九九九九九！ 啊，对不起，相公，你快点，快点，快点呀！ 我是叫你闹着玩的，待我再上前去。 多谢相公。 船到江心见里年，千里追舟请他肩。 相公，快相公，快点，快相公！不见了小庙丈心焦似闷，莫非他恋红尘他单私奔？愁子愁孩子儿，非去功名，他只怕败坏了桃花名声。小娃，你莫追！公子啊，我看你闷闷不乐，我老太婆唱支山歌给你听听。 说了算了。 老太婆，慢一点。哎，好像是老头子在叫我嘛。伊想追上我，休想！公子，来！ 哎，小姐，你要得慢一点啊！潘相公，潘相公，相公，相公来了，相公，相公！啊，小姐，跳过船头，跳过船头。 哎呀！ 相公，随我同往临安去，我俩生死在一起。 我现在破浪去，再过小舟可相追。 好，宋江，开船，开船！ 妙招，妙招！ 这，你，妙招， 师父， 你不在营房抄起眼睛，跑到这江中船上来做什么？ 我是怕潘相公旧病复发，特地给他送定心丹来的呀。 哦，是送定心丹的。又是定心丹。好，你送我定心丹，马上随我回去。原来是王公子啊！昨天是王公子，今天变成位县太爷了。 溧阳县令见过官。不知王老爷驾到，有失远迎，望请恕罪。 哎，本官偶遇吉日，也是靠女贞观这位神灵保佑，今日特地送来金帛相公。以报答女贞观和官子。 多谢施主。 官子。 施主好心，庙丈有应。 啊，是啊。 只是事关徒儿终身，还需他许愿。 官子请放心，庙丈他十分愿意，他早就收下王老爷的定礼了。 是啊，官子，30日之后，本官可要做新郎，你可不要误了好事哦。 是啊。 庙丈，庙丈。 师父。 庙丈啊！ 怎么让徒儿还俗？真的，这是真的吗？ 见你这般高兴，为师哪有戏言？ 谢师父，拜托师父，今生今世帮师父大恩。 可记得金水府王公子，如今是溧阳县令孙明阳。王公子从今世人生官，千里礼品成了常。既然徒儿愿还俗，临死临父要我嫁给王公子，王老爷。 是要你嫁，只是王老爷他看中你，也是你人缘未了哦。 请师父转告王老爷，陈妙常出家还俗，不关官府老爷事，我与他也无缘而无情，三无意四无心，叫他花轿不要抬出城。 那你为何收下人家的定礼？ 定礼？啊，师父说的是那一顶黄巾吧？那是王公子私送给女总管的，我代师父收下，有何不可啊？ 就是你交给妙清，谁在怀里的那一顶黄巾？ 哎呀，真是。 哦，哎呀呀呀，你是三日之后，那王老爷他就要来抬人的呀。 怕什么？难道光天化日之下，关老爷可以强抢出家人不成？ 妙常啊，妙常，你不为你自己想想，也该为女总管想想。那王老爷他有才是岂不得在你教化之下，一个有才貌的，请为知县老爷，有何不好，有何不可啊？你真是好不懂事的。 师父劝架句句金，我把这事痛心啊。此心在破浪去起了风，有情人啊，也是平生。 哎呀，妙常，你怎么了？ 师父，哎，有些不舒服。 啊，是病了？ 没有什么，只是有些难受。 莫非他有了身孕了？ 师父，求你了。 妙常，难道你做了百万逃吗？我要变成傻儿。 师父一言难提醒，我何不顺水推舟将 果真有了，果真有了。难道真是我那必争之儿做的孽吗？ 师父何必明知故问呢？你骂也无用，他在里外听不见。越当不忍心痛。出家人更年心孝顺。 师父，总不能让芸芸只身嫁与王老爷吧？总不能让潘家后代蒙受欺凌吧？总不能。 不要说了。王老爷那里与师父去为亲。 多谢师父。 你与我连今晚早，直到东林丈母娘家里，对我休书一封，叫我侄儿前来与你了结这段孽缘。 多谢师父恩典。 不，了，怎么不认识春燕平平了？ 哼，哪里话来？陈姑啊，这小姐冰清玉洁，小生岂敢效仿。 早知今日，不该把那玉镯送出了城。 玉镯啊，玉镯，我把你放在心头一刻不离，我以为你接到部下，终归夫家，谁知你